จำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 1 เดือนพฤษภาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ ขึ้น 1 ค่ำ ญาติโยม ตะวานี้เป๋นวันเดือน 7 ดับ เดือน 7 ดับเป๋นวันพระวันศีล วันเสาร์ตะวา วันนี้ก็เป๋นวันหยุด แล้วก็เป๋นวันแรงงานแห่งชาตินะ วันนี้นะ เปิ้นสมมุติว่าเป๋นวันแรงงานแห่งชาติ สำหรับผู้ตี้ทำก๋านทำงาน เกี่ยวกับเป๋นลูกจ้าง เป๋นผู้รับเหมาใจ๊แรงงาน โดยว่าเป๋นวันแรงงานแห่งชาตินะ วันนี้เป๋นวันหยุด วันหยุดวันอาทิตย์ตวย ก็ญาติโยม สภาพอากาศท้องถิ่น ตะวาเมื่อบ่าย 3 โมง 4 โมง เฮาก็ได้ฮับฟ้าฝนตกลงมา แต่ก๋านตกของฟ้าฝนตางเมืองฝาง แม่อาย ไชยปราการเฮานี่ ก็คือตกแบบเป๋นสายเป๋นเครือ ปอย ปอย ปอยนะ ไป ก็ทำหื้ออากาศชุ่มชื่นขึ้นมา หลังจากตี้ฮ้อนหลายมื้อหลายวัน ก็อากาศแช่มชื่นขึ้นมา แต่มันบ่ตกนักหนาปาปานสักเต้าใด ก็ยังดีญาติโยมนะ ฟ้าฝนตกลงมา น้ำฝนถือว่าเป๋นน้ำอมฤต เป๋นน้ำตี้ตกลงจากฟากฟ้าสู่ลาลัย ชโลมสู่บ้านสู่จองพื้นดินเฮาแช่มชื่นเบิกบานแจ่มใส แต่ว่านี่ก็ต๋อนบ่าย บ่ายเถิงค่ำ ฟ้าฝนตกลงมา ญาติโยมต้านสาธุชนตังหลาย เดือนแปด แปดออกครึ่งค่ำ ขึ้นหนึ่งค่ำ เดือนแปดนี่ถือว่าเป๋นเดือนกู้นะ เดือนกู้ ก็เหมาะแก่ก๋านตี้จะทำบุญ ทำมังคละมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่อย่างต่างๆ ตี้สำหรับมีครอบมีครัวมีกู้มีหยังเปิ้นก็นิยมกั๋น เดือนแปด เดือนเก้านี่ก็ เดือนเก้าเข้ามาเดือนหน้านี่นะ ก็จะถือว่าเป๋นเดือนตี้เปิ้นจะต้องมีประเพณี ประเพณีผีมด ประเพณีทำบุญอุทิศส่วนกุศลหื้อแก่บรรพชนนะ หรือว่าประเพณีส่งเจ้าเข้าผี เลี้ยงผีปู่ย่า ผีสวน ผีไฮ่ ผีนา เดือนเก้าเนี่ย เดือนเก้า อันนี้มันก็เป๋นประเพณี 12 เดือนของล้านนาบ้านเฮา ซึ่งประเพณีตังหลายตังปวงเนี่ย มันเป๋นเครื่องยึดเหนี่ยว ยึดเหนี่ยวสำหรับเฮาตี้นับถือกั๋นมาตั้งแต่บรรพกาลนมนาน ญาติโยม เช่นว่าประเพณีเลี้ยงผีปู่ย่าเนี่ย ผีปู่ย่าก็คือบรรพบุรุษเฮาน่ะ ตี้อยู่ในบ้านในจองของเฮา ตี้คอยปกป้องรักษาครอบครัวชุมชนของเฮาตี้อยู่ หื้อได้ร่มเย็นเป๋นสุข ก็ระลึกเถิงป้อระลึกเถิงแม่ ก๋านเลี้ยงดูปู่เสื่อ ตอบแตนเลี้ยงผีปู่ย่า ปู่ย่า อันนี้ก็เป๋นประเพณีตี้ได้สืบสานกั๋นมา วันนี้ญาติโยมต้านสาธุชนก็ได้มาปะมาปบกั๋นในช่วงอากาศเย็นๆ สบายต๋อนเจ๊านี้นะ ก็จะได้นำสาระธรรม สาระธรรมตี้ได้นำมาฝากหื้อแก่ศรัทธาญาติโยมในวันนี้ จะเอาเรื่องบ่วง บ่วงความรัก ญาติโยมนะ บ่วงความรัก กำว่าบ่วงนี่ก็เป๋น มันเป๋นบ่วง เป๋นห่วง เป๋นบ่วง เป๋นบ่วงน้องก้อง บ่วงความรัก เปิ้นก็บอกว่า เปิ้นเขาเล่าว่านะ ก๋านคล้องช้าง ก๋านคล้องจ๊างในป่ามาไว้ในโรงจ๊างของหลวงในสมัยโบราณ สำหรับเป๋นพาหนะตี้ใจ๊สอยของก๋องทัพในสมัยโบราณนั้น เขาเอานางจ๊างเนี่ยไปเป๋นจ๊างต่อ ญาติโยม นางจ๊างก็คือจ๊างตั๋วเมียนะ เป๋นจ๊างต่อ บรรดาจ๊างพลายตังหลาย บ่ฮู้กลอุบาย หลวงกึ๊ดว่านางจ๊างจะมาชวนไปสวรรค์ กว่าจะฮู้สึกตั๋วก็ตกเข้าไปอยู่ในพะเนียดจ๊างอันแน่นหนา ผูกคล้องไว้ด้วยบ่วงอันนึ่ง อันเหนียวแน่นสุดตี้จะดึงหื้อหลุดออกไปได้ ในเวลาเดียวกั๋นนั้นก็จะถูกควาญจ๊างโขกสับด้วยขอ ด้วยขออันคม บังคับหื้อลุกหื้อนั่ง หื้อเดินหน้าถอยหลัง ตลอดจ๋นใจ๊ลากไม้ขอนไม้ซุง ต๋ามแต่จะปรารถนา กึ๊ดเถิงแนว กึ๊ดเถิงแนวภัยและบรรยากาศอันแจ่มใสในทุ่งโป่งตี้จ๊างเกยอยู่ตวยนั้น แต่ ตั๋วใหญ่แต่ใจ๋น้อยก็พลอยเศร้าโศกจ๋นน้ำต๋าไหลออกมานะ พลาด คนเฮาก็มีส่วนคล้ายคลึงกับจ๊างพลายบ่มีผิด ญาติโยม เมื่อยังเป๋นหนุ่มเป๋นสาวเนี่ย ยังโสดอยู่นั้น จิตใจ๋เป๋นอิสระเสรีเหมือนกั๋น จะทำอะหยังก็ไปตี้ไหน จะบ่ไปตี้ไหนก็บ่ต้องพะวงพะวังใจ๋ คันอยู่ไปอยู่ไปเกิดปอใจ๋ตี้จะไปติดบ่วง ติดบ่วงแห่งรูปสมบัติตี้เกยมีอยู่ ล่อหูล่อต๋า เสียงไพเราะตี้ล่อใจ๋ สู่คนรส สู่คนรสอันหอมตี้ชวนหื้อไปเคลือบเคลิ้ม รวมเป๋นบทเพลง บทเพลงบทนึ่งว่า เป๋นโสดทำไม ก็มีส่วนตี้จะไปว่าก๋าน เข้าไปอยู่ในพระเนียด จะเป๋นสุข ซึ่งตี้แท้ก็เป๋นก๋านพาตั๋วเข้าไปสู่ตี้ในบ่วงแห่งมาร นะ บ่วงแห่งมาร ถูกบ่วงรักซัดตรึงเสียแล้ว ก็หมดเสรีตี้เกยมี ควานเขาก็ต้องเอาไปใจ๊ทำอะหยัง หยังจะทำเป๋นหยัง เขาก็บังคับบัญชาเขา แต่ความปรารถนาก็คือดูๆ แล้ว เสียดายอิสรภาพตี้เกยมีจะขาด เหมือนจ๊างสามตี้อาลัยใฝ่ฝันเถิงลำเนาไพรของตนเองตี้มีอยู่เช่นเดียวกั๋น เถิงถิ่นฐานบ้านพะเนียดเป๋นเมืองสูง ก็จักจูงข้างโขงเข้าโรงหลวง เพราะเหตุนางช้างต่อไปล่อลวง พลายทั้งปวงจึงต้องถูกมาผูกโรง โอ้อกเพื่อนเหมือนพลายตี้หมายพาด แสนสวาทหวังงามไปต๋ามโขง ต้องติดบ่วงห่วงรักซักคะโลง เสียดายโป่งป่าเขาดำเนาไพร อันนี้เป๋นนิราศ เป๋นกำกลอนของสุนทรภู่ ญาติโยม สาธุชน อันเปิ้นจะไปกองจ๊าง เปิ้นบอกว่าโบราณ มีจ๊าง จ๊างตั๋วเมียนี่นะ เอาไปเป๋นจ๊างต่อ จ๊างต่อ จ๊างต่อ เอาไปล่อ เอาไปล่อจ๊างตี้มันอยู่ในป่าในไพร จ๊างดอ จ๊างสะดอ จ๊างปุ๊ พอจ๊างปุ๊ได้สาบกลิ่น ด้วยกลิ่นนางจ๊างต่อเนี่ยก็ไล่ตวย ไล่มา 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 แล้วก็จ๊างต่อนี่ก็เข้าไปในพะเนียด พะเนียดนี่ญาติโยมเป๋นตี้จับจ๊างโขงจ๊างต่างๆ อย่างถ้าไปกรุงศรีอยุธยาเนี่ย พะเนียดช้าง พะเนียดช้างตี้เปิ้นเอาจ๊างไปในพะเนียดนะ เมื่อเข้าพะเนียดแล้วก็มีบ่วง มีบ่วงใส่แข้ง มีจับหยัง มีขอจ๊าง ขอจ๊างบังคับ หื้อลุก หื้อนั่ง หื้อเดิน หื้อจุก หื้อถอยหลัง หื้อคู้ จ๊างตั๋วใหญ่ใจ๋น้อย ญาติโยมจ๋ำเป๋นจะต้องประพฤติปฏิบัติต๋ามตี้ควานจ๊างบังคับบัญชา นี่ญาติโยมนะ เพราะหยัง เพราะว่ามันไปติดบ่วงละ ติดบ่วง บ่วงนั้น เอาจ๊างนั้นมาใจ๊ประโยชน์ในสมัยก่อนโบราณ เมื่อเฮาฝึกจ๊าง เอาจ๊างมาใจ๊ประโยชน์ จ๊างนี่เป๋นก๋องทัพนะ มีพระเจ้าอยู่หัว พระเจ้าแผ่นดิน ขึ้นขี่บนคอจ๊างออกทัพจับศึก เดินต้าเดินตางไก๋ จ๊างม้าเนี่ย เป๋นพละก๋ำลังอันสำคัญตี้ได้ต่อสู้ประเทศชาติบ้านเมืองของเฮา เพราะฉะนั้นสัญลักษณ์ของเมืองไทย โดยเฉพาะเจียงใหม่ล้านนาเนี่ย คือจ๊างเนี่ย ญาติโยมเนี่ย คือจ๊าง อันสิงโตตี้เปิ้นแป๋งไว้ต๋ามหน้าวัดวาอารามต่างๆ นั้นเป๋นของชาติอื่น เป๋นของว่าจริงๆ ก็คือเป๋นของพม่า พม่าเนี่ยได้มาปกครองอยู่ล้านนาเจียงใหม่นี่หลายร้อยปี๋ ญาติโยม ก็เอาแบบศิลปะของเปิ้นมาเผยแพร่ เป๋นต้นว่า สิงโตสิงห์ แป๋งไว้หน้าวัด และแป๋งกองมู แป๋งพระธาตุ ศิลปกรรมต่างๆ จากมอญจากพม่า ของไทยต้องเป๋นจ๊าง ญาติโยม อย่างเจดีย์ต่างๆ ตี้เฮาไปในกรุงสุโขทัย หรือไปตี้จังหวัดน่าน จะมีเจดีย์เรียกว่า เจดีย์ช้างล้อม ตังรูปนี่จะเป๋นจ๊างออกมาเกิ่งตั๋ว เป๋นเจดีย์ช้างล้อม ช้างจึงเป๋นสัญลักษณ์ของชาติไทย แต่ก่อนธงชาติไทยเนี่ย มีรูปจ๊างอยู่ มีรูปจ๊าง จ๊างเผือก จ๊างเผือกรูปจ๊าง จ๊างกู้ชาติในสมัยกรุงศรีอยุธยา พระบาทสมเด็จพระนเรศวรมหาราช ทรงช้างต่อสู้ยุทธหัตถีกับพระธรรมราชา พระธรรมราชาจ๋นได้ชัยชนะเพราะจ๊าง ญาติโยมนะ เพราะฉะนั้นจ๊างจึงเป๋นสัตว์อันสำคัญของบ้านเฮาเมืองเฮา สัญลักษณ์นี่คือจ๊าง เพราะฉะนั้นเปิ้นเอาจ๊างมาเปรียบเทียบ จ๊างโดนล่อไปถูกบ่วง ถูกบ่วง เฮาก็มาเปรียบเทียบกับต๋นตั๋วเฮา เฮาจะถูกล่อถูกบ่วงนี่ก็ ถ้าเป๋นป้อจายก็จะถูกแม่ญิงล่อลวง แต่งตั๋วเพริศพริ้งสวยจดงดงาม ใส่น้ำอบน้ำหอม เขียนคิ้วเขียนต๋า เพรียวพราว ดูน่ารักน่าอภิชมชมชอบ อู้จ๋าขานเพราะเสนาะโสด นี่ พอไปติดบ่วงแล้วญาติโยม ไปติดบ่วงอยู่ตวยกั๋น น้ำเข้าน้ำแก๋งเข้าหูเข้าต๋า เอาละ ตี้เกยยกยอปอกั้นกั๋น อ้างเดือนอ้างดาวทีแรกน่ะ มันบ่เป๋นอย่างอั้นละญาติโยมนะ ผิดเถียงกั๋น บ่เข้าใจ๋กั๋น หวาดระแวงกั๋นไปทั่ว อย่างนี้เป๋นต้น เพราะฉะนั้น สิ่งเหล่านี้ทั้งหลายทั้งปวง ญาติโยมท่านสาธุชน เฮาจะอยู่กั๋นด้วยความสุขความเจริญ ความรุ่งเรือง นั่นคืออยู่ตี้ธรรมะ ธรรมะก็คือสิ่งตี้มันถูกต้อง ทุกขั้นทุกต๋อนของชีวิต ธรรมะคือหน้าตี้ หน้าตี้ตี้เฮาจะต้องประพฤติปฏิบัติ เช่น หน้าตี้ของผัวเป๋นจาใด หน้าตี้ของภรรยาเมียเป๋นจาใดเนี่ย มันมีหน้าตี้ของแต่ละท่านแต่ละคน หน้าตี้ของภรรยา หน้าตี้ของสามี วันหลังจะเอามาเล่า มาสาธยายหื้อท่านตังหลายฟัง หลักธรรมตังหลายตังปวง ฆราวาสธรรมนี่ พระพุทธเจ้าเปิ้นได้ร้อยกรอง ได้คิดค้น ได้พิจารณามาหื้อเฮาอยู่ร่วมกั๋น อย่างสร้างสรรค์และมีความสุข เป๋นสิ่งสำคัญ ญาติโยม สิ่งสำคัญ อันนี้ก็ฝากไว้ว่าบ่วง บ่วงแห่งมาร บ่วงแห่งความรัก ก็คือกามคุณห้านั่นเอง จากรูป เสียง กลิ่น รส โผฏฐัพพะ คนใดไปติดบ่วง บ่วงแห่งมาร บ่วงแห่งความรัก บ่วงแห่งรูป แห่งเสียง แห่งกลิ่น แห่งโผฏฐัพพะตี้สัมผัส ก็จมปลักกับความทุกข์อย่างนั้นอยู่ตลอดไป เพราะฉะนั้นความเป๋นอิสระนะ อิสระเสรีเนี่ยเป๋นสิ่งตี้เฮาควรเซาะแสวงหา บางคนก็เป๋นสุภาพสตรี เกยแต่งงงแต่งงาน มีเหย้ามีเรือน ผ่านป๊นมาแล้ว มันก็ บางคนก็ไปถามว่าบ่แต่งงานกา บ่เอาละ เพราะว่ามันบ่อิสระ มันบ่อิสระ อิสระก็คือความผูกพัน ความตี้อยู่ร่วมกั๋นเนี่ย บางทีมันบ่จับกู้จับกิ๋น บ่สร้างสรรค์ตวยกั๋น ก็เกิดความตุ๊กข์ตางก๋ายตางใจ๋เกิดขึ้น อย่างนี้เป๋นต้น นี่ก็ฝากไว้หื้อแก่ศรัทธาสาธุชนญาติโยมทุกท่าน วันนี้ก่อนจากกั๋น อนุโมทนา แต่วานี้ก็เป๋นวันสิ้นเดือน ทางคณะกรรมการของวัดพระบาทอุดมนี่ก็ได้รวบรวมปัจจัยตี้ศรัทธาญาติโยมได้ไปให้ไปฮอม ได้ไปเปิดตู้บริจาค ตี้ลานอนุสาวรีย์พระเจ้าฝาง ก็ได้รวบรวมปัจจัย ส่วนนึ่งเป๋นปัจจัยตี้แป๋งต้น เรียกว่าต้นผ้าป่ารวมเป๋นประจ๋ำเดือน ซึ่งดูแลโดยคุณสายใจ หันตคุณ คุณมานพ สุทธเสนา ก็ได้นำปัจจัยมาบริจาคเป๋นปัจจัยตี้จะร่วมในก๋านบูรณะพระธาตุ พระธาตุของวัดพระบาทอุดมในช่วงนี้ก็จะมีก๋านเตรียมก๋านตี้จะปูกระเบื้อง ติดฟงติดไฟปูกระเบื้อง และทำ เรียกว่าทำก๋ำแปงแก้ว ญาติโยม ก๋ำแปงแก้ว คือมีรั้วรอบขอบชิด บ่เปิดโล่งละ บ่เปิดโล่ง เวลาเฮาจะมาเวียนเตียนมาปู๋จงปู๋จาก็จะต้องมีประตู๋เข้า มีประตู๋เข้า มีก๋านดูแลความสะอาดสะอ้านโดย โมทนากับผู้ตี้บริจาคก็มีแม่สองเมือง เดชบุญ อันนี้บ้านเขาบงเวียง บริจาคเป๋นทราย 200 บาท แม่อำพร แซ่เอง บ้านประบงเวียง ทราย 500 บาท เด็กหญิงพลอยทราย มงคลเทพ บ้านหนองตุ้ม ทราย 100 บาท นางสายใจ หันตระกูล บ้านหนองตุ้ม ทราย 1,000 บาท แล้วก็ต้นผ้าป่าสมทบพระเจ้าฝางพระนางสามถิ่นประจ๋ำเดือนเมษายน ได้อยู่ 3,253 บาท รวมเป๋นปัจจัยตี้ได้ร่วมส่งมอบตะวานี้ 5,053 บาท โมทนาสาธุกับญาติโยมสาธุชนตี้ได้ร่วมกิ๋นร่วมตาน ได้ให้ได้ฮอมเป๋นก๋องทุน ต้นผ้าป่าพระเจ้าฝางพระนางสามถิ่นนี่จะตั้งไว้ตี้บริเวณข้างอนุสาวรีย์พระเจ้าฝาง ตี้หั้นก็มีก๋านจำหน่าย มีก๋านบูชาเตียนนะ เตียนลดเคราะห์สืบชะตารับโชค ของเจ้าตำรับตำราเตียนต่างๆ ญาติโยมก็มาติดต่อมาปู๋จา แล้วก็จุดตี้นี่ก็ได้ แล้วก็เป๋นสิ่งตี้เฮาได้ร่วมกั๋นทำบุญ ปักยอดต้นผ้าป่า โมทนาสาธุกับทุกท่านมาในโอกาสนี้ เอาละญาติโยม วันนี้เป๋นวันอาทิตย์ แล้วก็เป๋นวันกำหนดลา กำหนดลาของสามเณรภาคฤดูร้อนหมดเขต วันนี้ก็จะได้ปิ๊กบ้านปิ๊กวัดวาอาราม คนตี้จะได้ลาสิกขาก็จะอยู่ต่อเฮียนต่อ แล้วก็กำหนดตี้จะแบกแจกใบประกาศนักเรียน ม.4 ม.3 ตี้จบโรงเรียนวัดพระบาทอุดมก็ประมาณต๋อนบ่าย ต๋อนเจ๊านี้เป๋นหน้าตี้ของสามเณรภาคฤดูร้อนตี้จะต้องจากกั๋นปิดโครงก๋าน เพราะฉะนั้นขอความผาสุกความเจริญ ความมีธรรม ขอบคุณโมทนาสาธุชนญาติโยมทุกท่าน ตี้ได้ร่วมบุญร่วมกุศล ตั้งใจ๋รับฟังบริจาคทานมา ณ โอกาสนี้ รายก๋านธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร แม่น้ำสายใหญ่จากใต้ลงเหนือ เกื้อหนุนจุนเจือเหล่าชาติเชื้อเมืองฝางนานมา น้ำกกท่าสะฝาง สายเลือดคนเมืองล้านนา รุ่งเรืองฟูเฟื่องทั่วหน้า เมืองทองผ่องฟ้าอำไพ เมืองฝางเมืองใหญ่คู่กับแม่อาย ขณะนี้